เรียงรอยชั้นในดามคายเมียหรือคายผักก้นเนี่ยพมบังก้าวคมอมเปิลสกปรสัตบากงคาดซิมริบใต้นมคณีประรบปิธีจับไตรดำใบเทือมหบหนึ่งเทือจังหันประเกณฑ์ประซังในขนมปิธีบนพุ่มหรือบนหลังเมียกลายเป็นประเจกอสิกอบันจรดกัดบอกบันตกดัสไรขนมจงรุกริรวลลกไปขึ้นเมพุ่มบังก้าวบันไอดังท้าปิธีจับไตรนิดเทือล้างในขนมก้นบ่มนองบ่มพ่อกมเนตดาวจุบจุนประเจี๊ยบรอดในขนมพุ่มอเจทายแต่ซาประไปในโดนตาได้บรรเทาอันอวัตจีเรียงรอยฉน้ำจมปูตีตังได้เนี่ยพุ่มอภิรัตไตรตกจับรวมคณีนี้กือเจี๊ยตระแปงโบราณมวยดำมินชมูท้าตระแปงบังบังก้าวมีนเพลย์ตักประมาณเจ็ดปีเฮต้าทัดในขนมคมอมเปิลสกปรสัตบากงขาดซิมริบหนึ่งเมียนจำง่ายประมาณเจียงดับกิโลเมตรปีปราสาทองโกวัดไตรดัลอภิเรศในขนมบังธรรมจิตนี้ไตรบานแระสัตตกระยะเป็นหมุดช้ำเติบประรบปิธีจับไตรมาดองโลกเมพุมบังก้าวบานเป็นเจ้าได้ท่าตนพาร์ไตรในช้ำนี้เมียนกาการล้างเจียงช้ำมุนปนตายจิตไตรตัวโตจราญเจียงไตรท่อมดัลไอประโมทพาร์บานประมาณเจียงหมุดต้อนแอนนอไตรช้ำนี้สมบูรณ์ត្រីច្រើនបានវាអត់ធំទេត្រីវាល្អឥតបាទដល់ពេលឆ្នាំនេះទឹកវាច្រើនហើយបាទបាននិយាយទឹកវាច្រើនព្រោះខ្ញុំហើយតាពីងយើងត្រូវចុះតាំងពីថ្ងៃមកកើតខែមីយើងនេះខែខ្មែរយើងណាបាទខ្ញុំត្រូវចុះពីថ្ងៃមកកើតខែមីដល់ទឹកវាច្រើនទឹកវាច្រើនខ្ញុំបានប្រជុំឯកភាពជាមួយគណៈកម្មការយើងក្នុងភូមិនោះទៅប្រជុំទៅឯកភាពគ្នាប្រជុំកាលថ្ងៃទី3ខែ2ហើយយើងកំណត់ថាយើងកំណត់យកថ្ងៃ21នេះហើយយើងត្រូវចុះព្រោះវាដូចណាថាវាពីនោះដល់ម្នេះវាអាចស្រកគ្រានបាទដល់ពីចាប់ពីថ្ងៃ20ដល់ថ្ងៃទី3ខែ2នោះមកភ្លៀងរបូតមានឲ្យទឹកឡើងច្រើនជាងមុនបាទយើងត្រីឆ្នាំនេះបើយើងមិនអាចយកបានប៉ុន្មានទេព្រោះត្រីវានៅច្រើនព្រោះវាចាល់ទឹកវាច្រើនពេកចាល់ដប់ត្រីវានៅក្នុងដប់នៅថ្ងៃប្រារព្ធពិធីអ្នកភូមិបានទៅអង្គុយចាំនៅជុំវិញមាត់ត្រពាំងចាប់តាំងពីម៉ោង5ព្រឹករហូតដល់ម៉ោង7ព្រឹកទើបគណៈកម្មការអភិរក្សត្រីក្នុងបឹងបាញ់កំជ្រួចបានលើជាសញ្ញាអនុញ្ញាតឲ្យអ្នកភូមិនាំគ្នាចុះចាប់រួមគ្នាតែម្ដងការចាប់ត្រីពីក្នុងទឹកមាន2ផ្នែកផ្នែកទី1ចាប់ត្រីជារបៀបលក្ខណៈគ្រួសារនិងមួយផ្នែកទៀតជាលក្ខណៈសមោហភាពដែលមានជីកស្រះទឹកនៅក្នុងត្រពាំងនោះដើម្បីឲ្យត្រីចូលនៅហើយចាប់យកទៅធ្វើចង្ហាន់ប្រគេនព្រះសង្ឃនៅក្នុងពិធីបុណ្យភូមិឬបុណ្យមាសបន្ទាប់ពីការចាប់ត្រីមួយថ្ងៃក្រោយចំពោះថ្ងៃទី1នៃពិធីចាប់ត្រីគណៈកម្មការអភិរក្សត្រីអនុញ្ញាតឲ្យចុះចាប់តែអ្នកភូមិបង្កងតែប៉ុណ្ណោះមិនអនុញ្ញាតឲ្យអ្នកភូមិផ្សេងទៅចាប់នោះទេនៅថ្ងៃបន្ទាប់ទើបអនុញ្ញាតឲ្យអ្នកភូមិផ្សេងមកចាប់ត្រីនៅក្នុងត្រពាំងនោះបានប៉ុន្តែហាមមិនឲ្យប្រើប្រាស់ឧបករណ៍នេសាទក្រៅពីសំណាញ់ឈ្នាងនិងអង្រុតឡើយដល់ហើយបើថាអ្នកបន្តវិញទៅខាងក្រោយយើងមើលគេតំណែលទីខាងដើមផងតែគេនោះបានអនុវត្តអ្វីខ្លះហើយរីចម្រើនបៀបម៉េចខ្លះនៅក្នុងភូមិយើងទាំងអយកម្មវិធីនេះអយអ្នកណាដែលជាបន្តវិញពីខ្ញុំទៅសូមអយថែរក្សាអយបានគង់វង្សដើម្បីស្រុកភូមិយើងហើយដូចតំណយើងគឺថាតំណអបិរាយុវជនមួយរូបមានឈ្មោះថាភ័ក្រភ័ណ្ឌដែលជាអ្នកភូមិបង្កោងឃុំអំពិលបានសម្ដែងការសប្បាយរីករាយនៅពេលដែលខ្លួនបានចូលរួមចាប់ត្រីនាពេលនេះយុវជនរូបនេះបានឲ្យដឹងថាលោកបានក្រោកមកចាំនៅមាត់បឹងនេះជាមួយអ្នកភូមិជាច្រើនអ្នកទៀតតាំងពីទៀបភ្លឺមកម្លេះដើម្បីរងចាំរកត្រីរួមគ្នាដោយមិនហ៊ានចូលទៅរកមុនគេនោះទេព្រោះមេភូមិបានកំណត់ពេលវេលាជាក់ច្បាស់លោកបន្តថាត្រីដែលរកបានយកមកធ្វើម្ហូបទទួលទានជាលក្ខណៈគ្រួសារផងនិងធ្វើជាចង្ហាន់ប្រគេនព្រះសង្ឃក្នុងថ្ងៃឡើងមាសឬឡើងអ្នកតាផងដែលនឹងប្រារព្ធធ្វើឡើងក្នុងភូមិបង្កោងរួមគ្នាតែមួយផងដែរខ្ញុំថាសប្បាយក្នុងមួយឆ្នាំឆ្នាំសប្បាយម្ដងបាទសប្បាយមែនទេឲ្យរំភើបបាទតែបងបានត្រីច្រើនទៀតត្រីវាមើលតាមតូចធំអញ្ចឹងបងបានរហូតអញ្ចឹងខ្ញុំថាតូចថាធំទេអញ្ចឹងច្រើនច្រើនរួចឆ្នាំយូរទៅច្រើនរហូតកោះកអញ្ចឹងអត់ដែលខានទេឲ្យតែអ្នកភូមិបង្កោទាំងអស់បាទអស់លិចឲ្យផ្ទះមានសល់ទេអូនៅក្នុងត្រង់នឹងត្រីនឹងត្រង់មិនដែលមានហើយធ្វើជារួមទៅពីមួយទៅបីរួមបងជុំគ្នាមកភូមិនឹងគឺសប្បាយមែនតើដើម្បីបងប្អូនយើងបងជុំគ្នាឲ្យសប្បាយជាការកំសាន្តមួយដែរគួរចូលរួមថែរក្សាជាត្រីអភិរក្សទាំងអស់រហូតជារៀងរហូតមិនអខាន
มียนจีบองเรือชนำบองจังบาร์มีบนภูมิบนไอจีกัมซานภูมิติดสบายมันแตนตัวปีบองเตยหายตัวบนกัมซานภูมิเนื้อภูมิสระเตียดอายุเตยนั่งตัวดับใบจีสโลตึกนุ่มตึกไอเตียดก็นุ่มมันเจาะเยอะมันนุ่มมันเจาะขมายังเมียนคลาสสโลปะฮะคลาสสโลกรีตัวเลียกันดีอยู่จนแพร่พรบานบรรทออติดท่ารูปเกนึงโจรวมไทยและซาประไปในจับไตรนี้ในชั้นน้ำกลายๆเตี้ยปรท่ารมณิธานองโกคือจิตติตังประจุมได้ว่าปทอประไปในโบราณดอลออัดช็อได้บอกแปะบุรักไม้บานบรรทออตกรอบปอนชั้นน้ำสำหรับไอ้ก้นใจจุ่มนอนกลายไทยและซาหนึ่งบานสกอร์ปีดำไล่ระบอกไม้ประไปในดอกพกพองนี้บานดัดจวบในขนมกระอาเบโดงระบอกแนบพุ่มองโกกรุบกรุบกรุบได้ไล่โลกกุ้ยสังว้าประเจี๊ยบรอดมือรูปมกปิดแขกกันดาก็บานบองแห้งจำนับอารมณ์ทาโลกมันทรบานเคยปิธีจับไตรแบบนี้ปีมนมกเตโลกเติบแต่เคยในขนมดำบานองโกนี่ปนเนาะโลกบานสัมไดมุตนาเพียบเนเปได้เนี่ยพุ่มองโกบานไทยระซานในประไปในจับไตรรวมขณีเฟอร์บอนโดยขนมภูมินี่โลกบรรทัดท้าการจับไตรรวมขณีนี้บางแห่งปีแท้มากี่เพียบนึงการไทยระซาประไปในระบาดเนี่ยพุ่มปุกกอดไอบานยุ่ยชนำเตี้ยโดยขมิ้นนามันเนี่ยจังโลกบังบัดเจ้าในประไปในโดนตาดีเลยยมอันใดเคยได้ตำเลือกตีมวยในบานเมาดาวิซาโอนไทยขยมกบัวเมาในไงไอ้เคยนั่งโดยเยี่ยสบายเรียยในกากอดจุบจุ่มขณีรถไตรหอมยังนะบ่บ่านั่งเชียร์ไปนี่มวยรถบอกมาเยื่อตั้งไปโดนตามาบ่ตั้งไปโดนตามาไอ้ไปนี่นี่กวาดประเทศพุ่งกวาดเพื่อนจังกวาดตรำตรวังกวาดได้กวาดดำใบเรียซาในสมัติพอลรบจีดยืงให้หนึ่งดำใบสถาปนาน้องภูมิพันกวาดไอเมียนการีจำรามต่อแต่หมกเตียดบ่าย้ำจังเอาทัวร์ไปทีนี่ในน้องบังในมวยในมวยจวายสก๊อตนังกรุกรองบังบ่าให้กวาดเชียร์เมกาดักน้องนั่งก็กวาดจองเอาเมียนไปทีนั่งได้ก็มันแต่ในสก๊อตย้ำวิอัดเมียนย้ำส่งเอาอยู่ไปจนนั่งสกามจุนไว้กันดาอะไรต่างอ้อนั่งเอาไทยรัสานั่งแบบไปนี่แบบทอพรขมายยืนกลายปีปัตตไทยรัสานในประไปในโดนตาขมายดูเจียวพิธีก้าวจุกพิธีโจมลบนึงการไทยรัสานร่างปราสาทโบราณไอบานกุ้งวงนุเนปพุ่มได้รู้ในเครื่องดับบานร่มในทานองโกในใต้ปัตตไทยรัสานประไปในจับตรีรวมเนียดดับใบบางแห่งปีสามกีพิประบาดเนปพุ่มนึงปัตตไทยรัสานประไปในในเครื่องดับบานองโกก็ดูเจียวเลือกตัวในวัปทอประไปในโดนตาขมายขณะได้ดับบานนุเมียนพิโยเตชอมกกรุปตุ้ดตีโจลเตยเทศนา